이 꽃들처럼 우리 왕꽃도 영원히 아름답게 피어나길 바랄 뿐이야 신선한 생선, 오늘 잡은 신선한 생선이에요 잡았다! 이번엔 내가 왕이야 오늘은 조용하고 평화로운 날이야 이 책에 담긴 지혜가 우리 왕국을 더욱 번영하게 할 거야 이 꽃은 왕국의 평화를 상징해 잘 자라게 말해 공부를 열심히 해서 나중에 왕국을 위해 큰 일을 해야지 이렇게 만날 수 있습니다 이 책에 구입해